มือสิบนิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือสิบนิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธาสาธุชน FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชม ฮับฟังตางภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมสาธุชนญาติโยม ตี้ได้ส่งหรือว่าได้แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นญาติโยมตี้ติดต๋ามสดับฮับฟังย้อนหลังตางยูทูบ หรือว่าตางช่องทางใดๆ ก็ดี รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่าน ทั้งตางสถานีวิทยุ ทั้งหน้าจอเฟซบุ๊กไลฟ์ ตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอประทานอภัยเน่อ อู้ไปบรรยายไปเตสน์ไป อาจจะมีเสียงไอ เสียงกระแอมกระไอออกไป ก็ขอประทานอภัยสุมาอภัยกับทุกท่านไว้ก่อน ก็ด้วยเหตุผลเนื่องจากในช่วงนี้อากาศเริ่มจะเปลี่ยนแปลง อากาศเริ่มจะแปรปรวนเนาะ ท้องฟ้าก็อึมครึมอยู่ อากาศก็เย็น บางตี้ก็ยังมีฝนอยู่ ก็อย่างตี้ได้บอกไป วันนึ่งเฮาอยู่ตวยกั๋นสามฤดูเนาะ บางเตื้อก็หนาว บางวันก็ฝนตก บ่ายจ๊ายมาก็ฮ้อน ก็สภาพอากาศเช่นนี้ก็ทำหื้อร่างกายได้รับผลกระทบ อย่างเริ่มต้นน้อยๆ ก็เป๋นหวัดเป๋นไอ คันคอ ยุบๆ ยิบๆ หมู่นี้ เป๋นจืดๆ เหนื่อยๆ เป๋นขี้คร้าน ลักษณะอากาศเช่นนี้เป๋นเช่นนั้นเนาะ ก็น้อมต้อนฮับทุกท่านเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็เข้ามารายงานตั๋วกั๋นมากปวงหลวงหลาย ตางบ้านก็เริ่มจะหายไป บ่หาย เปิ้นว่านะ ฟังแต่บ่โทรหรอก ถ้าจะโทรก็ยามตุ๊ลุงบ่มาปู้นน่ะ อันนั้นจะโทรหา ถ้าวันใดตุ๊ลุงหายเสียบ โทรต๋ามตั๋วไปตี้ไหนบ่มา แต่ถ้าเสียงยังออกแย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 กนี่บ่โทร เจริญปอนต้อนรับญาติธรรมเน่อ ตางหน้าจอต๋อนนี้ เจ๊พันธุ์ เชียงใหม่ กราบไหว้สาเจ้าตุ๊ลุงเจ้า สาธุ เจริญปอนต้อนรับคุณโยมสมทรง สิทธิตา น้อมถวายการต้อนรับต้านเจ้าพระครูวิมลรัตนวัฒน์ หรือต้านมหาพรหมวิมลวัฒน์ กราบขอบพระคุณต้านอาจ๋ารย์เน่อ วันนั้นเอาอะหยังก่อ ผ้ารองโยง ภูษาโยงไปส่ง ผ้ารองโยงบ่ได้ใจ๊สักกำ ก็พอดีเจ้าหน้าตี้เปิ้นเตรียมมา แต่เฮาก็เตรียมพร้อม กราบขอบพระคุณเป๋นอย่างสูงเน่อ ตี้ได้อนุเคราะห์ในคราวครั้งนี้ตวย ก็เจริญปอนต้อนรับแม่สุปราณี รูมา ก่ำลังเข้ามาสดๆ ร้อนๆ เจ๊พันธุ์ เชียงใหม่ เจริญปอนต้อนรับโยมป้อสุวรรณ อินใหญ่เน่อ กราบสาธุครับ เจริญปอน หนูสุพิน วิริยา หนูจีด เจริญปอนเน่อ เจริญปอนต้อนรับโยมแม่สมศรี พรหมเมือง กราบไหว้สาเจ้า สาธุ เจริญปอน ปู่จารย์เสียงทอง วิทยาจารย์เสียงจื้อดัง ปี้หนานอี่สม เตปิน ปี้หนานอี่สม เจ็ดสี เจริญปอนต้อนรับโยมเพชร เทสเร่ โยมเกษินี ชัยเทพเนาะ เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว ไปแหม โยมแก้ว รอดสการเนาะ ก่ำลังเข้ามากั๋น สาธุ น้อมเจริญปอนต้อนรับทุกท่านเข้าสู่รายการ โยมวิไล ใจแก้ว เข้ามาแล้ว ก็เดี๋ยวถ้าขาดตกบกพร่องใดจะเข้าไปตั๊กมะลูนเนาะ เจริญปอนต้อนรับทุกๆ ท่าน เข้าสู่หัวใจ๋ของรายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ป้อเลี้ยงอี่สม เตปิน สะพานบุญเน่อ นาคกะตันยังบ่ได้สักตั๋วเตื้อ ไปเซาะหื้อกำเน่อ ค้างแหม 16 17 ตั๋ว หมดกั๋น 28 ตั๋วเน่อ ตั๋วละ 7,500 บาท 7,500 ปี้หนานล่า ปี้หนานจรัญเปิ้นเอาละ ค้างหัน หยังก่อ ป้อเลี้ยงอาจ๋ารย์อี่สม ยังบ่ได้เตื้อเน่อ ทวงละ ต๋อนนี้ต้องเร่งทวง อู้แต๊พ่องเล่นพ่องเน่อ นำเข้าสู่รายการ วันนี้จะได้กี่ตั๋วฮู้มันน่ะ ก็เข้าสู่หัวใจ๋ของรายการกั๋นก่อน เวลาล่วงเลยไปนักแก่ 10 กว่านาทีละ มาฟังกั๋นต่อในเรื่องของจันตะฟองสมุทร เตสน์เตสนาจบ ปริปุณณังไปสองผูก สองต๋อน สองกาละ ขอบพระคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจ้ามูลศรัทธาปู๋จาธรรมกัปนี้ ตึงธรรมกัปนี้มีอยู่ 16 ผูก จันตะฟองสมุทร ป้อเลี้ยงได้ถวายปัจจัยปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมาละ 2,000 บาท สาธุอนุโมทนาเน่อ เรื่องราวของจันตะฟองสมุทรในต๋อนตี้แล้ว หรือว่าผูกตี้สอง ก็ยังอยู่ในช่วงของก๋านนำเอาสามาวดี ลูกสาวป้อพญาเจ้าเมืองสิริมิถิราช ลูกสาวแม่พญาสลีพิมปา เอาไปลอยไปปล่อยใส่แปไหลน้ำ ต๋ามกำตี้โหรได้ต๋ำนายตายตั๊ก เนื่องจากมีต๊องโดยบ่มีป้อ มีต๊องโดยบ่มีป้อ แล้วก็ป้อพญาก็กั๋วเป๋นตี้อับอายขายหน้า ก็เลยสั่งนำปาเอาสามาวดีไปใส่แปไหลน้ำ แม่พญาสลีพิมปา เถิงเปิ้นก็จะอยู่ เปิ้นฮ้องอะหยัง ตำหนักเนาะ ถ้าเป๋นประเดี๋ยวตำหนัก คนละหลังละหลัง พอฮู้ข่าวจาอั้น ฟั่งไปกราบทูลขออภัยโต้ษต่อป้อพญาสิริมิถิราช ขออภัยโต้ษหื้อกับลูกสาว ว่าควรจะสอบสวนสืบสาวเรื่องราวอย่างต่างๆ ก่อน โอ้ กว่าเฮาจะเลี้ยงลูกใหญ่มาปูนอี้ เจ้าปี้จะได้ว่าจะเอาไปป่อย บ่ใจ้หมูใจ้แมวโล บ่ใจ้เป็ดใจ้ไก่โล ไปป่อยวัดได้จาใด ป้อพญาไม่ฟังเหตุผล สั่งหื้อเสนาอำมาตย์นำเอาสามาวดีไปใส่ในแป แต่หัวใจ๋ป้อก็ยังห่วงอยู่ กั๋วลูกจะบ่มีอาหารก๋านกิ๋น บ่มีเครื่องใจ๊ไม้สอย ก็สั่งหื้อจัดก๋านเอาใส่ไปในแป ว่าจะเป๋นข้าวน้ำโภชนะอาหาร เสื้อผ้าอาภรณ์เครื่องใจ๊ต่างๆ ใส่หื้อ แล้วก็ทหารเสนาอำมาตย์ก็จ๋ำเป๋นต้องปฏิบัติต๋ามพระราชอาญา เรื่องราวของจั๋นตะฟองสมุทรจักเป๋นจาใด เจริญปอนเรียนเจิญทุกท่านได้ติดต๋ามฮับฟังในผูกตี้สามเป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่น้อยหนาน อันมีใจ๋บาน บ่เศร้านั่งตั้งหน้าเข้าสู่ฟังธรรม จุ่งปากั๋นจดจ๋ำไว้หมั่น ศีลติดสอดดันพิจารณา ใจ๋โยนิโสมนสิการถ้วนถี่ หื้อได้ก้อนจี้เอาแก่นเอาสาร ถ้าฟังเอาแต่นิทานเต้าอั้น ก็จักบ่ฮู้จันเถิงเหตุผล เหมือนคนกิ๋นอาหารบ่เลือก กิ๋นหน่วยไม้ตังเปือก มันหากบ่หวาน ส่วนผู้มีปัญญาญาณอันกล้าแก่ ย่อมปอกกิ๋นแต่เนื้อใน เปรียบดังธรรมนิยายนั้นเล่า ต้านกล่าวไว้หลายอัน ยกเอานิทานมากล่าวอ้าง เปื้อเป๋นตั๋วอย่างแฝงธรรม ใจ๊ปัญญาญาณสอดส่อง หื้อได้ฮู้จ้องปฏิบัติต๋าม ก็จักเป๋นผลงามไปหน้า ใจ๋จักเบิกอาสำราญ ความสุขบานเกิดขึ้น จิตใจ๋ราบรื่นหรรษา คนเกิดมาลุ่มไตจับรางวัล ก็มาร้องไห้ จับรางวัลก็มาใค่หัว เพราะกรรมของตั๋วตี้ได้สร้าง มักนักน้อยกว้างแต่ปางหลัง อันได้กระตำมาหลายจาติ ลวดติดต๋ามมาบ่ขาด ปาหื้อกลอยกลาดนานา สัมปติโภคาปัว เป๋นตุ๊กข์มาตั้งแต่น้อยเถิงใหญ่มาแล้วก็บ่ฮู้ศีลธรรม กระตำกรรมอันแน่นหนาบ่ผ่อน ก๋านจักน้อมอ่อนต่อศาสนา ก็หาบ่ได้แต่เล่า ใจ๋ก้ำเศร้าบาปนา บ่ฮู้จักวัดวาสังสักสิ่ง บ่มีใจ๋หลิ่งน้อมตางธรรม มีแต่กระตำเอาตางบาป ใจ๋กระหยาบบ่กลัวกรรม หากิ๋นผิดศีลธรรมพระเจ้า ตุ๊กคืนวันค่ำเจ๊า งานนาง่ายแลง เอามาเลี้ยงเมียแปงและลูกเต้า ลวดก้ำเศร้าแน่นหนา บ่ฮู้วัดวาสังสักสิ่ง สุดแต่ จักยกมือไหว้พระแก้วยิ่งสามดวง ก็มากลัวเสียเปียบและอายเขา ลวดเป๋นคนกวนเกาและจุกอยู่ ลางเตื้อก็หนีไปอู้กำสัพพะปะละวาจา เก็บกำไปมาบอกเล่า อันเป๋นกำเก่าลวงพราง เป๋นกำผีกำสาง บ่เป๋นสรณะตี้เปิ้ง บ่อาศัย เซิ่งกุณแก้วตังสามประก๋าน เปื้อนจวนไปทำบุญกิ๋นตาน กึ๊ดก๋านก่อสร้าง ก็มาอ้างแต่ว่าข้ามีก๋านอันใดก็ปอประมาณ วัวระมวลพร้อมควาย ก๋านน้อมมาก๋านน้อยใหญ่ก็มีมากหลวงหลาย ปอเปิ้นอู้เรื่องจิ๊นงัวจิ๊นควาย กิ๋นเหล้าจ๋นไก่ก็แป๋งนาใน ฟังไหลตั๋วเข้าหา เป๋นปากเป๋นจา สู้ชอบจาต้านต่อไปมา เปิ้นอู้เรื่องวัดวาก็ซ้ำบ่เอาหูใส่ เต้ามัวเมาแต่ก๋านน้อยใหญ่ของต๋น เกิดมาเป๋นคนในโลกลา ก็ลวดก้มหน้าเสวยกรรม ก๋ายเป๋นคนเปียะหำตุ๊กข์ยาก มีแต่ความลำบากบีบหัวใจ๋ ย้อนมับย้อนบ่ได้ทำบุญได้ไว้แต่ปางก่อน ก็ลวดบ่ห่อนได้สุขบาน ลางพ่องก็เป๋นลุงน้อย เป๋นลุงหนาน ได้บวชได้เฮียนกับพุทธศาสนามาก่อน ต้านจวนไปสู่บ่อนวัดวา ก็มักจะมาอ้างจ๋าว่าข้าก้าย ย้อนว่าข้าเบื่อหน่าย จึงสิกออกมา ปากั๋นเหยียบย่ำศาสนาตั๋วเก่า หื้อกำเจ้าหายสูญ บ่นึกเถิงตั๋วตี้ได้ฮ่ำได้เฮียนมา แต่เมื่อก่อนลวดเป๋นคนยันหย่อนต่อศีลธรรม เหมือนจ๊างซานตั๋วใหญ่ ย่ำงัวตั๋วไว้จ๋นต๋าย เป๋นคนบ่ละอายต่อบาป ใจ๋กล้าหยาบอาธรรม เมื่อเปิ้นมีก๋านมีงานน้อยใหญ่ ก็มาใส่เหล้าต๋าปัง อู้เสียงดัง อู้เสียงดังจับจาบ น้ำลายย้อยปากและตรงก๋าง อู้เสียงดัง ลืมแล้วลืมเล่า อู้ขี้เก่าหลายหน หกหกโยนโยน ขึ้นบ้านล่องบ้าน ใจ๋บ่หย่อนยานกลัว กลัวใผอู้ต้าต๋าย บ้านเหนือบ้านใต้ หันต้านตุ๊กข์ยากไร้ก็ดูแควน จ๋นจาวบ้านก้ายแก่นแดงนายใผเลย บ่ใคร่เบี่ยงบ่ายคุณนา แม่นตะละกาเด็กอ่อนก็บ่ห่อนยำเกรง มาทำตั๋วเป๋นนักเลงสอกกอก หันสาวน้อยเอิ้นหยอก เป๋นลายลูกหลานเหี้ยหุยหาย เต๋มบ้านมีแต่คนเล่าต้านจาควร บ่นึกหวนเถิงตั๋วเก่า อันแก่เฒ่าหัวขาว เนื้อหนังออกดาวเป๋นหมาก ปานดำแดงหยาดเต๋มตั๋ว ผีป่าเหี้ยวก็ปอใค่หัวใส่สะเซ้า นังเกฮาวยนอยู่ยี่ บ่ได้กระตำความดีไว้สักหยาด กั๋นต๋ายก็หากไปตกอเวจี หาตางหนีบ่ได้ ไฟนรกไหม้เอาเผาลน เป๋นกังวลแสบฮ้อน ก็ย้อนว่าเปื้อตั๋วบ่มีศีลธรรม ปุถุจนังหนุ่มเฒ่า อันฟังธรรมอยู่ อันเฝ้าอยู่ว่าเป๋นธรรม มาฟังกำสอนพระพุทธเจ้า อย่าได้เอากั๋นประมาท ปากั๋นหาโอกาสกระตำบุญกุศล อันจักเป๋นผลเมื่อไปหน้า จักสุขเบิกอาไปลุน เมื่อจีวิตยังบ่สูญต๋ายจาก ก็อย่าได้ประมาทตังดี รีบเร่งสร้างปารมีไป ใจ๋ใจ๋ก็เตี้ยงได้สุขบานในอนาคตกาลไปหน้า จักบ่ถอยจ๊าทารน กั๋นยังบ่ต๋ายจากเมืองคน เมื่อจีวิตตนยังอยู่ คนตังหลายจักเล่าอู้สรรเสริญ กั๋นเฒ่าแก่เกินขนาด จีวิตขาดต๋ายไป คนตังหลายจักเล่าไว้ ใผบ่ได้นินตา ก๋านเกิดมาในภาวะจาติ ก็หากมีแต่ความสุขี อยู่ตั้งบำเพ็ญปารมีไปใจ๋ใจ๋ ก็จักได้ปันรอดเวียงแก้วยอดมหาเนรปานแลนา ตะตา ในกาละยามนั้น นางหน่อจั๊นเตวี อันจื้อว่าสลีปิมปางามแง่ อันเป๋นแม่แห่งนางหน่อเนาสามาวดี ขอเอาสลีลูกเต้ากับพญาเจ้าสิริมิถิราชา ส่วนป้อพญาก็บ่ปงขาด ซ้ำขับจ๋ำปวกอำมาตย์เสนา เอานางสามาไปรีบฮ้อน ไปสู่บ่อนกงกา ส่วนนางสลีปิมปาต๋นแม่ก็บ่ฮู้จะเก้สันใด นางลวดมีใจ๋ต่ำก้อย ร้องร่ำไห้ไปมา ตังฝูงกัญญามวลหมู่ ก็ไห้สะสู่สะสม บางพ่องนอนกลิ้งโกรมล้มตาว ฮ้อนพะเผาหัวใจ๋ เพราะอินดูนางใส่ใจ๋ น้อยนาฏอาชญาฟาดตัดฟัน บ่มีโต้ษสังแต๊ใส่ นางป๊อยได้พรากเสียเมือง คนนั้นเนืองเป๋นหมู่ ร้องไห้ไปสู่กงกา ส่วนนางจันตะสามานาฏน้อง เยียะร้องไห้ก็เยียะเจียรจา กับแม่มารดา ยากไถ่ออกไถ่ ขอแม่จุ่งได้อยู่สวัสดี เป๋นแม่เตวีปอกเต้า อยู่กับเดาห่อใจ๋ ลูกเตี้ยงจักต๋ายบ่คลาด เป๋นอาหารป่าและอาหารปากปูป๋า จักเข้มังกรนานาได้หลาก จักเกี้ยวกาบกิ๋นเป๋นอาหาร จัก ก้มหน้าไปต๋ามกรรมของลูก อันมาต้องถูกอัตตา ขอแม่พญาเป๋นเจ้า ก้อยอยู่เฝ้าแป๋งเมือง อย่ามีกำเคืองตุ๊กข์ยาก ตังฝูงไพร่ราชประชา ตังพระปิตาต๋นป้อ จุ่งสร้างก่อเมืองต๋น ฝูงนางนาฏสนมกลมแม่ ตังเฒ่าแก่นางน้อย หื้อมีความสุขใจ๋จุผู้ จุ่งได้อยู่สวัสดี กั๋นนางสามาวดีสั่งแล้ว ฝูงพวกแก้วขนหาร ก็เอานางขึ้นใส่แปใหญ่ตี้ต้าน้ำกงกา กั๋นหมู่เสนาเหล่านางขึ้นนั่งแล้ว ฝูงหมู่แก้วขนหาร กั๋นหมู่เสนาเอานางขึ้นนั่งแล้ว ฝูงหมู่แก้วขนหารก็ตัดเจื้อกแปนางไหล ล่องแปก็ไหลไป ยะย่องต๋ามกงกา ส่วนสะหลีปิมปาต๋นแม่ หันลูกน้อยไหลน้ำไปต่อต๋า มีความขุ่นหน้า จะใจ๋ร้องร่ำไห้ไปมา ว่าลูกละเหย เจ้าแม่เจ้าอยู่แก่สันใด จักไปอยู่แก่สันใด ฟองน้ำไหลปุกเปือก ลูกฮักแม่ เตี้ยงดาต๋ายตกก๋างฟองใสน้ำใหญ่ ฝูงจักเข้ไล่กิ๋นเป๋นอาหาร นางนงครานลูกแม่จักไห้อ่อนแอต๋ายผ่านลูก ซ้ำปามานต๊องใหญ่ จักมีใผมาจ้วยได้สันใด เฮอลูกสายใจ๋ กล้อยกลาดได้ป๊นจากกงกา นางก็มาจ๋าจ๋าไห้อินดูลูกแก่นไท้ธิดา นางมาจ๋าริร่ำถ้อย ว่าลูกน้อยแม่จักเปิ้งใผ จะมีคนใดมาจ้วยลูกไว้ หื้อได้อยู่สวัสดี แม่มีลูกคนเดียว หวังจักได้ไว้ หื้อแม่แก่นไท้เจยจม หื้อแม่แก่นไท้จมเจย ลูกฮักแม่เหย จักเป๋นกำพร้าต๋าย ความหน้าตี้ต้าตั้งกงกา เมื่อลูกมาปฏิสนธิในต๊อง แม่ห่วงของอาลัย แม่ห่วงใยบ่แล้ว หวังได้หันหน้าลูกแก้วแม่ตึงวัน นับวันเดือนจะใจ๋หวังหันหน้าลูกแก่นไท้เกิดมา แม่ก็ฮักษาลูกในต๊อง แม่บ่เกี่ยวข้องกับก๋านงาน กลัวเป๋นอันตรายกับน้อย อันคะคอยอยู่ในครรภ์อาหารอันใด อันเผ็ดแสบฮ้อน แม่ก็บ่เกี่ยวข้องสันใด กลัวลูกสายใจ๋จักลำบาก อาหารมวลมากตี้แม่เกยกิ๋น แม่ก็ยินอดกลั้นจักย่างยืนเตียวนั้น แม่ก็ก้อยไหวกะยา กลัวตะระกาลูกแม่ได้สนั่นต๊องแก่กะยา เมื่อลูกเกิดมา แม่ก็ยินลำบากกั๋น ลมกำมัสวาท ปัดถูกต้องตั๋วเต็ง หื้อลูกน้อยปิ๊ง แม่ออกหัวอก แม่หิวหอดตาตันพิง แม่ต๋ายลืมคิง ย้อนลูกเต้า นั่งเติกเต้าอิงฝ่า ฝูงนางต๋าสีต๋าสามวลหมู่ เข้ามานั่งเฝ้าอยู่รอคอย กั๋นได้ยินเสียงลูกแม่ไห้วอยวอย ใจ๋แม่จึงดีขึ้นเล่า นึกว่าลูกเต้าแม่ยังเป๋นคน ฝูงหมู่ลิ้นยุงบินยะใหญ่ แม่บ่หื้อได้ไต่มากล้าหาย กลัวมากัดลูก ใส่ใจ๋หื้อลำบาก แม่เอาลูกอาบน้ำ แล้วก็ป้อนข้าวหื้อกิ๋นเป๋นอาจิณ บ่ขาดหื้อลูกน้อยนาฏใหญ่มา เถิงคราวคราปางนี้ สังป่นปี้หัวใจ๋ โอยหนอสายใจ๋ ลูกแม่ได้แผ่หน้าหนีไป ตกแดนไก๋เขตห้อง จักมีใผมาปกป้อง หื้อลูกแม่ป๊นจากวังสาย ลูกสายใจ๋เหย เจ้าแม่จักไปอยู่แต่สันใด ลอ ละแม่สายใจ๋หื้อเป๋นกำพร้า มะม่อนนาต๋ายไป มาอินดูสายใจ๋ของแม่ อันจักแผ่หน้าต๋ายไป นางมีน้ำต๋าไหลอาบย้อย เพราะอินดูลูกน้อยธิดา นางปิมปาธิราช อันเป๋นเตวีแห่งเต๊าสิริมิถิราชราชา จึงยกมือสากราบไหว้ ยังเตปะไทย หมู่เตวดา อันฮักษากงกากว้างใหญ่ ขอหื้อฮักษาลูกไท้สามาวดี ขอเตวดามีมวลหมู่อันอยู่อากาศกลางฮาว ขอหื้อฮักษาลูกข้า อย่าหื้อคว่ำหน้าต๋ายไป กั๋นนางสลีปิมปาธิราช ยกมือวาดวันตา อ้อนวอนเตวดาจบแล้ว นางหน่อแก้วก็สั่นระสายตั้งตั๋วก๋าย ตั้งตั๋วก๋ายบ่มั่น สลบลงตี้หั้นก๋างต๊องเติกดอนทราย คนตังหลายมวลหมู่ก็มาสู่กงกา มาส่งนางจันตะสามาวันนั้น ใผบ่ตั้งมั่นสักคน ปากั๋นไห้สะสนสะเศร้า พ่องก็ด่าแจ้งเต๊าสิริมิถิราชา ว่าพญาง่าวใบ้บ่ฮักลูกในไส้ของต๋น ลางพ่องก็ด่าหมอโหน ใบ้ง่าวกิ๋นข้าวเสียข้าวนักเมือง นางบุญเรืองบ่มีโต้ษ บ่มีใจ๋โผดคุณนา ว่าเป๋นกาลกิณีกับบ้านกรรม มันนั้นหากมีหลาย เฒ่าผีพรายสอกกอก เฒ่าผีพรายสอกกอก กรรมจักสนองตอบตั๋วมันแลนา ก๋านฝูงประจาน้อยใหญ่ ตังไพร่ราษฎรญิงจาย ตังนางในกล่อมใจ๋ ตังไพร่ไต้เสนา ก๋านเขาหันนางสะหลีปิมปา แม่ไท้อันเป๋นใหญ่เตวี เศร้าโศกโศกี ล้มเต้ากล่าว ก๋างด่านดาวดอนทราย เขาตังหลายมวลหมู่แล่นสะสู่สะสน เป๋นโกลาหลร้องไห้ อินดูนางแก้วแก่นไท้ปิมปา พ่องก็เอายามาใส่ หื้อนางแก่นไท้สูดดม พ่องมีมนต์เป่าใส่กระหม่อมนางแม่ไท้เตวี หื้อฟื้นอินทรีย์ ลุกนั่ง พ่องก็เอาผ้าปกหัวอันติดตั๋วมาจากบ้านไปจุบน้ำมา ลูบหน้านางพญา พ่องก็มาเววาร้องไห้ กลัวนางแม่ไท้ขาดใจ๋ต๋าย พ่องก็ขงขวายฝนยาใส่ปาก หื้อนางแก้วราชใจ๋ดี ตี้นั้นสะหลีปิมปาแก่นไท้ มีสติได้คืนมา ก็เอากั๋นมาเมือสู่พังกา ปราสาทอันเกยอยู่บ่ขาดภัยมัน อันอยู่ตังวันบ่ไร นางก็ร้องไห้หาลูกธิดา ก๋านกึ๊ดใจ๋มาต้องถูกยังลูกน้อยของต๋น ก็เหมือนตกหนหาเหวหาด ตุ๊กข์ไม่หมาดเหลือใจ๋ ก็มีวันนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จันตะฟองสมุทรผูกถ้วนสาม ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ สามาวดี ลำดับลำดามาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ต๋อนนี้เหล่าเสนาอำมาตย์ ข้าทาสเจ้าบริพาร ก็ปฏิบัติต๋ามอาชญาเจ้าป้อพญาสิริมิถิราช แม้กระทั่งแม่พญาสะหลีปิมปา มาขออ้อนวอนป้อพญาก็บ่ยอม ขับจ๋ำไป สุดท้ายต้องปฏิบัติต๋ามอาชญา นำเอาสามาวดีไปใส่ในแป แล้วก็กล่าวกำล่ำลากั๋น เป๋นตี้โศกเศร้าอาลัย ได้เวลาก็ปลดป่อยกกเยือกมัดแป ป่อยไหลน้ำไป สายน้ำนาทีก็ปัดปาเอาแปของสามาวดีไหลล่องไป แม่ก็ผ่อตวยไป เหล่าเสนาอำมาตย์นางนาฏสนมกำนัลก็ร่ำไห้ร่ำฮ้องโศกต้องโศกตุ๊กข์ แต่ว่าเยียะจาใดก็บ่ได้ เพราะมันเป๋นอาชญา เพราะแหมอันนึ่งก็คือกรรม กรรมมาเหอะมาเถิงมาตึงตัน จะแก้ไขจาใดก็บ่ได้ แม่นางก็ร่ำไห้จ๋นสยบ หรือว่าสลบเต้า หมู่นางนาฏสนมกำนัลเสนาอำมาตย์หันจาอั้น ก็ปากั๋นบีบนวดปฐมพยาบาล พ่องก็เอายาดมมาหื้อดม ต้านตี้เป๋นป้อน้อยป้อหนานทหารเก่า ปอจะมีเวทมนต์คาถาเสกเป่าก็เป่า เนี่ย ต๋ามบ้านเฮาบ่าเดี่ยวก็เยียะ ก็จ๋นกระทั่งนางปิ๊กฟื้นคืนมา ก็ปากั๋นปิ๊กโส สู่ผาสาทราชมณเฑียรด้วยความโศกเศร้าอาลัย จิตใจ๋ผู้เป๋นแม่เนาะ แม่ก็มากึ๊ดว่า โอ้ ตั้งแต่ฮู้ว่าลูกมาปฏิสนธิอยู่ในต๊องในครรภ์ อาหารตี้เกยมักเกยกิ๋นเกยจอบ เผ็ด เก็ม หวาน มัน แม่ก็จ๋ำเป๋นต้องลดละหมด กั๋วจะเป๋นอันตรายต่อลูกในต๊องในไส้ จะเตียวจะย่างไปตี้ไหนตางใดก็ก้อยเกาะก้อยเยาะก้อยย่อง กั๋วล้มเต้า กั๋วเป๋นอันตราย ประคบประหงมประคับประคองต๊องครรภ์มาจ๋นได้ 9 เดือน 10 เดือน ลูกเกิดออกมาก็ดูแลเอาใจ๋ใส่ ก้องแต่เน่อ เมื่อลูกมา เมื่อฮู้มีต๊องมีไส้ ใค่หื้อลูกออกมา ใค่หันหน้าลูก ใค่ฮู้ลูกจะเป๋นญิงเป๋นจาย แต่บ่าเดี่ยวนี้ยังแควนวิวัฒนาการตางก๋านแพทย์มันดีขึ้น ฮู้ตั้งแต่อยู่ในต๊องละ จะได้ตั๋วปู๊ตั๋วแม่ จะได้แม่ญิงป้อจาย ฮู้ ลูกเกิดมาก็ดูแลเอาใจ๋ใส่ อย่างกำโบราณเปิ้นว่า หิ้น หรือริ้น หิ้นไล่ บ่หื้อไต่หื้อตอม สมัยแต่ก่อนนี้วิวัฒนาการนี่มันเจริญ โอ้ รุ่นตี้ 50 ปี๋ขึ้นมานี่นะ ได้นอนผ้าตวบ ผ้าห่ม หรือผ้าตวบ นอนในด้ง ดิ้นกระเดี่ยวกระเดี่ยวในด้ง เอาผ้าฮองปืนด้งแล้วก็นอน นอนเสร็จแล้วก็เอาผ้าตวบมาเป๋นวง หันก้าหน้าจะว่อ ลองหลับต๋านึกเน่อ อี่ป้ออี่แม่หมู่เฮานี่ผ่านมาหมดอะ แต่รุ่นใหม่นี่บ่มี รุ่นใหม่นี่ตี้นอนข้าวหอมอะ ยังบ่เกิดเตื้อ ปะโต้ ซื้อไว้หมดละ หมอนข้างเอย ตี้นอนเอย แพมเพิร์สเอย หัว อะหยังก็ ของเล่นของหยัง เฮารุ่นเฮานี่รุ่นเล่นหัวกล้วยเน่าอะ อะหยังตุ๊ลุงหัวกล้วยเน่าอะ เล่นขายครัว เอาหัวกล้วยเน่ามาสับ สับ สับ สับอะ เอาใบอะหยัง กาบกล้วยมาแป๋งต๋องเล่นกั๋นไปน่ะ นะ รุ่นนั้นน่ะ เนี่ย ความฮักของแม่ เลี้ยงดูลูกเต้าโดยเละโดยดี เอาใจ๋ใส่ สมัยก่อนนี่ อู้ อือ อือ จะหลับเต๊อะ ส่องต๋า ถ้าแม่คิงมา ตี๋นตั้งหน้าผาก ตุ๊จกตุ๊ลุงทองเปิ้นว่า นี่บ่ใจ้ เปิ้นอู้เอาตลกไปได้ แต่แต๊ๆ เปิ้นอือหื้อลูกหลับ ก็ลูกหลับ แม่จะไปหั้นไปนี่ เอาหยูไม้กวาด หยูมาก่าย หรือว่ามาวางไว้บนปากอู่นะ ต๋ามหลักคติความเจื้อ แม้กระทั่งจะอุ้มไปแอ่วบ้านเหนือบ้านใต้ก็เอา สุมาเต๊อะ เอาขี้ตี๋น ขี้ตี๋นขี้ทราย ปาทาน่ะ ปื้นขี้ตี๋นน่ะ แกวดขี้ตี๋นมาแปดหน้าผาก เนี่ย หมู่เฮาตี้อายุ 50 ขึ้นนี่นะ โดนหมดอะ แต่รุ่นบ่าเดี่ยวนี้บ่มีละ สกปรกเลยล่ะ เนี่ย ความฮักของป้อของแม่ โอ้ กิ๋นข้าวกิ๋นน้ำก็บ่ได้กิ๋นอิ่มกิ๋นเต็ม ลูกไห้ลูกหยังจ๋ำเป๋นได้ปกได้ปา นางสลีปิมปาก็ล่ำบอนหอนไว้ หื้อหอนบอนตุ๊กข์อะ ปากั๋นปิ๊ก บัดเดี่ยวนี้ป่อยไปละ จะเป๋นจาใดบ่ฮู้ ใผจะจ้วยหื้อลูกหื้อเต้าจาใดก็บ่ฮู้ มีกำมากึ๊ดอยู่ เรื่องราวจันต๊ะฟองสมุทรจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้โป่งวางไว้เต้าอี้ เวลาก็ใก้จะหมดแล้วเนาะ ก็เดี๋ยวจะได้แจ้งข่าวสารงานบุญ ประชาสัมพันธ์อย่างต่างๆ เนาะ ขอบพระคุณทุกท่านเนาะ ทางต่างเฟซบุ๊กไลฟ์ ทางต่างสถานีตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นโดยดีเสมอมา ข่าวแรกในวันนี้ ขอเจริญปอน เรียนเจิญญาติโยมตังหลายเนาะ วันตี้ 25 ตี้จะเถิงนี้ ตี้วัดไชยสถานพุทธเจดีย์เก้ายอด ตำบลป่าบง อำเภอสารภี จะมีงานทำบุญวันกตัญญูครบรอบชาตกาล 98 ปี๋ หลวงปู่ครูบาอินทร์คำ เปิ้นจะมีพิธีหลายสิ่งหลายอย่างเนาะ แห่หุ่นหลวงปู่ ทำบุญอุทิศหื้อกับหลวงปู่ โดยจะมีคณะศิษยานุศิษย์จากสิงคโปร์ ไต้หวัน ต่างประเทศ และก็ประเทศไทยเฮา เจิญจวนญาติโยมตังหลายได้ไปฮ่วมกั๋นเนาะ ตุ๊ลุงก็จะไปวันตี้ 25 เช่นเดียวกั๋น เปิ้นก็นิมนต์ไปร่วม แล้วก็มีความเคารพนับถือหลวงปู่มา เมื่อเปิ้นยังมี ยังทรงธาตุขันธ์อยู่ ตลอดจ๋นกับญาติโยมตางสิงคโปร์ อันนี้ก็เกยไปร่วมโดยเมตตาพระเดชพระคุณหลวงป้อเจ้าคณะจัง หลวงป้อพระเทพปริยัติ นำปาไปตวย อ้ายสุมิตรเนาะ แล้วก็ต้านพระครูเจ้าคณะตำบลป่าบง ไปโปรดเมตตาญาติโยมตำบลก็สองสามเตื้อละ ก็ปอจะได้ฮู้จักมักคุ้นเปิ้นตวย แต่เปิ้นจะจ๋ำตุ๊ลุง จ๋ำตุ๊ลุงก็บ่ใค่จ๋ำเนาะ วันตี้ 24 25 ตี้วัดป่าบง ตี้วัดไชยสถาน พุทธเจดีย์เก้ายอด ตำบลป่าบง ข่าวต่อมา ในวันตี้ 5 6 7 หรือวัน โดยเฉพาะวันตี้ 7 เป๋นหัวใจ๋งาน นั่นก็คือตางคณะสงฆ์ภาค 7 โดยเมตตาบารมีพระเดชพระคุณหลวงป้อ เดชคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ซึ่งก็ร่วมกับคณะสงฆ์สามจังหวัด จะมีก๋านประชุมเสวนา มีก๋านประชุมเกี่ยวกับก๋านทำงาน โดยเฉพาะหน่วยอบรมประชาชนประจำตำบล แล้วก็งานสอบ งานประชุมพระสังฆาธิการ ตลอดจ๋นตังงานเผยแผ่ต่างๆ เนาะ ก็เจิญจวนทุกท่าน ใผจะนำน้ำดื่มน้ำปานะ ข้าวปลาอาหารไปถวายก็เจิญได้ ข่าวต่อมาก็เช่นเดียวกั๋น คณะสงฆ์ภาค 7 สามจังหวัด เจียงใหม่ ละปูน แม่ฮ่องสอน ก็มีก๋านจัดอบรมบาลีก่อนสอบขึ้นตี้วัดดอยสัพพัญญูเช่นเดียวกั๋น 300-400 กว่าชีวิต ทั้งลูกตุ๊ ลูกพระ ลูกเณร ทั้งครูบาอาจ๋ารย์ โดยมีหลวงป้อต้านเจ้าคุณพระราชรัชมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดสวนดอก ผู้อำนวยก๋านก๋านอบรม ก็มีคณะสงฆ์เฮาตึงสามจังหวัดก็จ้วยกั๋นอุปถัมภ์อุปถาก ก๋านนี้เปิ้นก็เจิญจวนเนาะ ต้านจะนำข้าวสารอาหารแห้งไปถวายก็ได้ เพราะตี้หั้นจะต้องจัดทำอาหารถวายทุกวัน จังหันเจ๊า อาจจะเป๋นข้าวต้ม เป๋นหยัง อาหารเบาๆ อาหารเพล แล้วก็บ่ายมาก็จะมีน้ำปานะ น้อมถวาย ใผจะเป๋นเจ้าภาพก็ไปได้เนาะ โดยเฉพาะอาหารเพล อาหารเพลต๋ามตี้เปิ้นแจ้งก็มื้อละ 15,000 บาท 15,000 บาท ก็เปิ้นจะเลี้ยงหรือจะทำไปเองก็ได้ ประมาณ 400 กว่าชีวิต 400 กว่าหัวเต๊อะ ถ้าต๋ามบ้านเฮาเปิ้นว่านะ ตุ๊ลุงก็ร่วมเป๋นเจ้าภาพไปหนึ่งมื้อ ทุกปี๋ อนุเคราะห์สงเคราะห์จ้วยไป บำรุงกั๋นไป ปี๋ละ 15,000 15,000 ก็จ้วยเปิ้น เป๋นก๋านทำบุญสุนตานไป เจิญจวนเนาะ ใผจะฮ่วมบุญตวยก็สามารถแจ้งความจำนงได้ทุกวัด ในสามจังหวัดเฮานี่ เจียงใหม่ ละปูน แม่ฮ่องสอน หรือบ่ฮู้จะไปตางใด ไปผ่อ ไปบอกใผ แจ้งมาตี้ตุ๊ลุงได้ อี่แม่ขอฮ่วมเนาะ อี่แม่จะไปเป๋นเจ้าภาพสักมื้อสักวัน หรือ โอ้ อี่แม่มี 20 อี่แม่มี 50 บาท อี่แม่มี 100 ใค่ฮอมตวยตุ๊ลุงได้ก่อ ได้หมด จดเอาลายหมายเอาจื้อ แล้วก็ส่งไปทำบุญหื้อเนาะ อันนี้แจ้งหื้อกับทุกท่านตวย ข่าวต่อมา วันตี้ 14 ธันวา บ่ใจ้ 14 กุมภาเนาะ บ่ใจ้วาเลนไทน์นะ 14 ธันวา วันทำบุญสถานีวิทยุคลื่น 96 เนาะ จะเจิญเจริญปอนทุกท่าน ร่วมบุญกุศลตอดผ้าป่าบำรุงสถานี ต๋ามปกติตี้ปฏิบัติมา ในส่วนรายก๋านของตุ๊ลุงต๋อนนี้ สะพานบุญตี้เข้ามามีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมทำบุญมา 1,000 บาท โยมแม่เรนู ปินตา ข่วงสิงห์ ร่วมทำบุญมา 200 ก่ำลังได้ 1,200 เนาะ ส่วนของตุ๊ลุงนะ ใผจะหื้อจะฮอมตวยก็แจ้งเข้ามาได้ต๋ามกุศลจิตเจตนา อันบริสุทธิ์ผุดผ่อง ตานแล้วจะไปเสียดาย ตานแล้วจะไปกิ๋นแหนง เน้นย้ำบอกเตือนมาตลอด ทำบุญครั้งใดคราใด ต้องทำจิตใจ๋หื้อหมดจดสดใส จะไปเคลือบไปแคลง จะไปตวยกระแสหยังบ่าเดี่ยวเนาะ จะไปเอากระแสจะกิ๋นจะตานเนี่ยก็เป๋นกึ๊ดเป๋นอันนั้น ถ้าจิตใจยังไม่แจ่มใส จิตใจยังขุ่นมัว ยังกึ๊ดหนักอยู่ ลังเลใจ๋อยู่ เก็บไว้ก่อน ยังบ่ต้องตาน เพราะตานไปก็ไม่มีประโยชน์ เพราะจิตใจเราไม่บริสุทธิ์ ตานแล้วยังห่วงยังหาอาทรอยู่ ทานคือการให้ กำจัดมัจฉริยะ คือความตระหนี่ ขี้จิ๊ขี้เหนียว ออกจากจิตจากใจ๋เฮา ตานแล้วไปจะเอาไปตวยก็จ้างใผ เหมือนดั่งเฮาเอาไปอาหารน่ะ เอาอาหารไปหยอดหื้ออย่างนั้น ต้าน้ำหน้าวัดเนี่ย โยมไปจำหื้ออาหารป๋าเนาะ ผึลงไปบ่ใจ้ก้าป๋าจะกิ๋นลูก แมงอื่นเหรอ ปู หยังก็กบพ่อง หยังพ่อง มันจะไปบอกมาบ่ได้ เออ ข้าเอาหื้อป๋า ข้าพเจ้าหื้อกบกิ๋น จะไปมากิ๋นอี้ ป่อยละ ต๋ามของมัน อันนี้คือยกตั๋วอย่างหื้อฟังเน่อ แล้วก็สุดท้าย เจิญจวนร่วมโมทนาบุญสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์มาตลอดเน่อ ช่วงนี้ก็เป๋นช่วงของก๋านงานตกแต่ง ตางช่างตางศาลาก็กิตนาตกแต่ง ไม้โฮงเก่าก็มาผ่ามาแป๋งระแนง ทำหื้อมันดีตี้สุด นิสัยตุ๊ลุง เปิ้นฮ้องอะหยังก็ ภาษากำเนี่ยเปิ้นบอกหยังก็ ทำแล้วหื้อมันดีตี้สุด เยียะหยังก็เยียะมันเต๋มสุด บางครั้งก็เปิ้นฮ้องงบประมาณ ทำไปผ่อไปแต่งไปหื้อมันดีตี้สุด เปื้อฝากไว้ในอนาคตก๋าล เฮาล้มหายต๋ายจากตุ๊ลุงก็บ่ได้เอาไปตวย สิกขาลาเพศตุ๊ลุงก็บ่ได้เอาไปตวย แป๋งไว้หื้อกับลูกกับหลาน แป๋งไว้กับพระพุทธศาสนาเน่อ เจิญจวนทุกท่าน ต๋อนนี้นาคกะตัน คันโทย หรือก๊ำยัน ก็ยังขาดเจ้าภาพแถมนักอยู่ ตั๋วละ 7,500 บาท เป๋นไม้สักแกะสลักเน่อ ตังบนจะเป๋นลวดลายพญานาค นาคคดบ่วงบาศ ตังลุ่มก็จะแกะตั๋วเปิ้ง รูปตั๋วเปิ้ง เจ้ามูลศรัทธาใส่ ใผเปิ้งอันใดตี้เป๋นเจ้าภาพ จะเอาตั๋วเปิ้งใส่หื้อเน่อ ก็เจิญแจ้งความจำนงได้ ตั้งแต่วันนี้ก็มีหลายท่านละ เดี๋ยววันนี้เวลาน้อย บ่ประกาศบ่ตันละ วันประกาศวันต่อไปเนาะ ท้ายสุด สุดท้าย ใผจะอู้จะเอ่ยรายงานตั๋วตางวิทยุ อ่ะ เข้ามาตางเฟซนี่มาเรื่อยๆ อยู่ละ ตุ๊ลุงหันปรากฏขึ้นหน้าจอขึ้นมาโละๆ อ่ะ ตางเฟซบุ๊ก ใผจะอู้ ตางบ้าน โยมป้อโยมแม่ใค่อู้ตวยก็เข้ามาเน่อ 0817836540 0817836540 หรือจะทำบุญสถานี ทำบุญผ้าป่า ทำบุญอันใดก็แจ้งเข้ามาได้ มีก็ตังบ้านตังจอง ใผจะอู้ตวยก็เข้ามาเน่อ 0817836540 ถ้าบ่มีจะได้ร่ำได้ลากั๋นเน่อ ตังเจียงฮาย ตะคืนนี้มีโยมแม่อุ๊ยโทรมา ประมาณ ก็ไป 2 ทุ่มแล้วกั๋น 2 ทุ่มป๋าย ก็ได้ยินเสียงตั๋วเก่าอยู่ โอ้ แป๋ว่าเปิ้นเอาเทปไปออกตังปู๊นพ่อง ก็ต้องขอขอบพระคุณตังผู้อำนวยการสถานี ตลอดจ๋นครูบาอาจ๋ารย์เน่อ ตี้เอาเทปเอาหยังไปออกตังปู๊น เผื่อว่าญาติโยมเปิ้นฟังเปิ้นก็โทรเข้ามา ขอบคุณอนุโมทนาบุญตวย เจริญปอน แม่สมทรง สิทธิตา สาธุเจ้า ฟังอยู่เจ้า เจ้า อ้าว สาธุ เตี้ยเนาะ รายงานตั๋วเตี้ยเนาะ เจ้า เออ นึกว่าจะเอา เจ้า นึกว่าจะเอาคันโทย นึกว่าจะเอานาคกะตันสักตั๋วอีก เจ้า เออ ฮอมสถานีวิทยุตวยเน่อ เจ้า เตรียมพร้อมบริจาคร่วมสถานี อยู่ได้ก็ด้วย นี่ถ้ามีใผจ้วยก็ดี สถานีมีแล้วเน่อ เออ จ้วยกั๋น บ่ได้ฟังอะเนาะ เออ บ่ได้ฟังละ จ้วยกั๋นคนละเล็กละน้อยเน่อ สาธุ เจ้า โยมแม่สมทรง สิทธิตา จากร้องวัวแดง ร้องวัวแดง เข้ามาหนึ่งสาย เอาละเนาะ คงจะมีสายเดียว ตังคลื่น 96 ใผจะโทร ใผจะร่วมบุญกุศลกับตุ๊ลุง เข้ามาได้หลังไมค์ก็ได้เน่อแม่เน่อป้อเน่อ บ่ใจ้ว่าหมดรายก๋านแล้ว เออ ตุ๊ลุงไปแล้วบ่โทร กึ๊ดฮอดกึ๊ดเติงหากั๋นหลังไมค์ก็ได้เน่อ 0817836540 หมดเวลา เวลาหมดแล้ว นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป วันนี้ ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง